부러워한다. 내 사람이다. 국민 프로듀서님 안녕하세요. 저는 C9 엔터테인먼트 연습생 10개월 차 18살 배진영입니다. 저는 스키를 잘 타고요. 공기놀이를 좋아합니다. 제 춤과 노래를 보여드릴 수 있는 이 기회 절대 놓치지 않겠습니다. 국민 프로듀서님들의 소중한 한 표, 저 배진영에게 투표해주세요. 있잖아 내가 할 말이 있어. 있잖아 내가 너를 좋아해. 이만큼 내가 너를 사랑해. 배진영 기억해주세요.